Acts chapter 8. Σαῦλος δὲ ἦν σὺν Ἰουδαϊκὸν τῇ ἀνααιρέσει αὐτοῦ. Ἐγένετο δὲ ἐν ἐκείνῃ τῇ ἡμέρᾳ διωγμὸς μέγας ἐπὶ τὴν ἐκκλησίαν τὴν ἐν Ἱεροσολύμοις. Πάντες δὲ διεσπάρησαν κατὰ τὰς χώρας τῆς Ἰουδαίας καὶ Σαμαρείας, πλὴν τῶν ἀποστόλων. Συνεκάμισαν δὲ τὸν Στέφανον ἄνδρες εὐλαβεῖς καὶ ἐποίησαν καπιτᾶν μέγαν ἐπ᾽ αὐτῷ. Σαῦλος δὲ ἐλυμαίνετο τὴν ἐκκλησίαν κατὰ τοὺς οἴκους ἐσποιράμενος σύρων τε ἄνδρας καὶ γυναῖκας παραδίδου εἰς φυλακήν. Οἱ μὲν οὖν διασπαρέντες διῆλθον εὐαγγελιζόμενοι τὸν λόγον. Φίλιππος δὲ κατελθὼν εἰς τὴν πόλιν τῆς Σαμαρείας ἐκήρυσσεν αὐτοῖς τὸν Χριστόν. Προσῆκον δέ οἱ ἄκλοι τοῖς λεγομένοις ὑπὸ τοῦ Φιλίππου ὁμοθυμωδὸν ἐν τῷ ἀκούειν αὐτούς καὶ βλέπειν τὰ σημεῖα ἃ ἐποίει. Πολλοὶ γὰρ τῶν ἔχοντων πνεύματα ἀκάθαρτα βαόντα φωνῇ μεγάλῃ ἐξέρχοντα. Πολλοὶ δὲ παραλαλουμενοί καὶ χωλοὶ ἐθεραπεύθησαν. Ἐγένετο δὲ πολλὴ χαρὰ ἐν τῇ πόλει ἐκείνῃ. Ἀνὴρ δέ τις ὀνόματι Σιμὼν προὑπήρχεν ἐν τῇ πόλει μαγεύων καὶ ἐξιστάνων τὸ ἔθνος τῆς Σαμαρείας, λέγων εἶναί τινα ἑαυτὸν μέγαν, ᾧ προσῆκον πάντες ἀπὸ μικροῦ ἕως μεγάλου, λέγοντες· Οὗτός ἐστιν ἡ δύναμις τοῦ Θεοῦ, ἡ καλυμμένη μεγάλη. Προσῆκον δὲ αὐτῷ διὰ τὰ ἱκανῶ κράνῳ ταῖς μαγείαις ἐξεστακέναι αὐτούς. Ὅτε δὲ ἐπίστησαν τῷ Φιλίππῳ εὐαγγελιζομένῳ περὶ τῆς βασιλείας τοῦ Θεοῦ καὶ τοῦ ὀνόματος Ἰησοῦ Χριστοῦ, ἐβαπτίζοντα, ἄνδρες τε καὶ γυναῖκες. Ὁ δὲ Σίμων καὶ αὐτὸς ἐπίστευσεν, καὶ βαπτισθεὶς ἦν πρὸς καρτερὸν τῷ Φιλίππῳ, θερὼν τε σημεῖα καὶ δυνάμεις μεγάλας γινομένας ἐξίστατα. Ἀκούσαντες δὲ οἱ ἐν Ἱεροσολύμοις ἀπόστολοι ὅτι δέδεκται ἡ Σαμαρεία τὸν λόγον τοῦ Θεοῦ, ἀπέστειλαν πρὸς αὐτοὺς Πέτρον καὶ Ἰωάννην, οἵτινες καταβάντες προσηύξαντα περὶ αὐτῶν, ὅπως λάβωσιν Πνεῦμα Ἅγιον· οὐδέπω γὰρ ἦν ἐπ᾽ οὐδενὶ αὐτῶν ἐπιπεπτωχάς, μᾶνα δὲ βεβαπτισμένοι ὑπήρχαν εἰς τὸ ὄνομα τοῦ Κυρίου Ἰησοῦ. Τάτε ἐπετίθησαν τὰς χεῖρας ἐπ᾽ αὐτούς, καὶ ἐλάμβαναν Πνεῦμα Ἅγιον. Ἰδὼν δὲ ὁ Σιμὼν ὅτι διὰ τῆς ἐπιθέσεως τῶν χειρῶν τῶν ἀποστόλων δίδαται τὸ Πνεῦμα, προσῆναγκεν αὐτοῖς χρήματα, λέγων· Δάτε κἀμοῦ τὴν ἐξουσίαν ταύτην, ἵνα ὃ ἐὰν ἐπιθῶ τὰς χεῖρας, λαμβάνῃ Πνεῦμα Ἅγιον. Πέτρος δὲ εἶπεν πρὸς αὐτόν· Τὸ ἀγύριον σοῦ σὺν σοὶ ἔιε εἰς ἀπώλειαν, ὅτι τὴν δωρεὰν τοῦ Θεοῦ ἐνόμησας διὰ χρημάτων κτᾶσαι. Οὐκ ἔστιν σοι μέρις οὐδὲ κλῆρος ἐν τῷ λόγῳ τούτῳ· ἡ γὰρ καρδία σου οὐκ ἔστιν εὐθέα ἔναντι τοῦ Θεοῦ. Μετανόησον οὖν ἀπὸ τῆς κακίας σου ταύτης καὶ δεήθητι τοῦ Κυρίου, ἐ ἆρ ἀφεθήσεται σοι ἡ ἐπίνοια τῆς καρδίας σου. Εἷς γὰρ καλὴν πικρίας καὶ σύνδεσμον ἀδικίας ᾋρω σε ὄντα. Ἀποκριθεὶς δὲ ὁ Σίμων εἶπεν· Δεήθητε ὑμεῖς ὑπὲρ ἐμοῦ πρὸς τὸν Κύριον, ὅπως μηδὲν ἐπιλθῇ ἐπ᾽ ἐμὲ ὃν ἐρρήκατε. Οἱ μὲν οὖν διαμαρτυρόμενοι καὶ λαλήσαντες τὸν λόγον τοῦ Κυρίου ἐπέστρεφον εἰς Ἱεροσόλυμα, πολλὰς τε κώμας τῶν Σαμαρειτῶν εὐαγγελίζοντα. Ἄγγελος δὲ Κυρίου ἐλάλησεν πρὸς Φίλιππον λέγων· Ἀναστηθῇ καὶ πορεύου κατὰ μεσημβρίαν ἐπὶ τὴν ὁδὸν τὴν καταβαίνουσαν ἀπὸ Ἱερουσαλὴμ εἰς Γάζαν, αὕτη ἐστὶν ἔρημος. Καὶ ἀναστὰς ἐπορεύθη. Καὶ ἰδοὺ ἀνὴρ Αἰθίοπς, εὐνοῦχος δυνάστης, κονδάκης βασιλίσσης Αἰθιόπων, ὃς ἦν ἐπὶ πάσης τῆς Γάζης αὐτῆς, ὃς ἐληλύθει προσκυνήσων εἰς Ἱερουσαλήμ. Ἦν δὲ ὑποστρέφων καὶ καθήμενος ἐπὶ τοῦ ἁρμάτος αὐτοῦ, καὶ ἀναγίνωσκεν τὸν προφήτην Ἡσαῖον. Εἶπε δὲ τὰ πνεῦμα τῷ Φιλίππῳ· Πρόσελθε καὶ καλέθέ τι τῷ ἁρμητὶ τούτῳ. Προστρամὼν δὲ ἁ Φίλιππας ἔκουσεν αὐτοῦ ἀναγινώσκαντας Ἡσαΐαν τὸν προφήτην, καὶ εἶπεν· Ἆρ ἀγὲ γινώσκεις ὃ ἀναγινώσκεις; Ἅδε εἶπεν· Πῶς γὰρ ἂν δύναιμεν, ἐὰν μή τις ὁδηγήσῃ με; Παρακάλεσεν τε τὸν Φίλιππον ἀνաբάντα καθίσασιν αὐτῷ. Αἱ δὲ περιοχαὶ ταῖς γραφαῖς ἐν ἀναγίνωσκεν ἦν αὕτη· ὡς πρόβαταν ἐπὶ σφαγὴν ἔχθη, καὶ ὡς ἀμνὰς ἐναντίον τοῦ κέραντος αὐτὸν ἄφωνος, οὕτως οὐκ ἀνοίγει τὸ στόμα αὐτοῦ. Ἐν τῇ ταπείνωσι ἡ κρίση αὐτοῦ ἦρθε. Τὴν γενεὰν αὐτοῦ τίς διηγήσεται; ὅτι ἔρεται ἀπαθέσκης ἡ ζωὴ αὐτοῦ. Ἀποκριθεὶς δὲ ὁ εὐνοῦχος τῷ Φιλίππῳ εἶπεν· Δὲ ἐμέ σύ, περὶ τίνος ὁ προφήτης λέγει τοῦτα, περὶ ἑαυτοῦ ἢ περὶ ἑτέρου τινός; Ἀνοίξας δὲ ὁ Φίλιππος τὸ στόμα αὐτοῦ καὶ ἀρξάμενος ἀπὰ ταῖς γραφαῖς ταύταις εὐαγγελίσατο αὐτῷ τὸν Ἰησοῦν. Ὥστε ἐπορεύοντα κατὰ τὴν ὁδόν ἦλθον ἐπὶ τῇ ὕδωρ. Καὶ φθήσεν ὁ εὐνοῦχος· Ἰδοὺ ὕδωρ· τί κολούει με βαπτισθῆναι; Καὶ ἐκέλυσαν στῆναι τὸ ἅρμα, καὶ κατέβησαν ἀμφότεροι εἰς τὸ ὕδωρ, ἅτε Φίλιππος καὶ ὁ εὐνοῦχος, καὶ ἐβάπτισεν αὐτόν. Ὅτε δὲ ἀνέβησαν ἐκ τοῦ ὕδατος, Πνεῦμα Κυρίου ἥρπασεν τὸν Φίλιππον, καὶ οὐκ ἦδεν αὐτὸν οὐκέτι ὁ εὐνοῦχος· ἐπορεύεται γὰρ τὴν ὁδὸν αὐτοῦ χαίρων. Φίλιππος δὲ ἠρέθη εἰς Ἀζωτόν. Καὶ διερχόμενος εὐαγγελίζετο τὰς πόλεις πάσας ἕως τοῦ ἦλθεν αὐτὸν εἰς Καισαρείαν.